When Namjoon was shocked, Hobie can made some sound effect when he went on a bus. 옛날에 호비 형이 이게 방송에 부담을 가지고 이렇게 시끄러운 줄 알았는데 그냥 시끄러워요. 그냥 시끄러운 거 맞아. 쌉쌉쌉쌉. 오디오가 비면 안 된다는 약간 그런 강박관념이 그게 있는 줄 알았는데 아니었어. 그게 아니었어. 그냥 시끄러운 거였어. 쌉. 됐다. 무조건 효과음 필요해. 난 그 호비가 그게 제일 충격적이었다면 버스 앉을 때 뿅 이러면서 그거는 정말 저도 충격이었습니다. 버스 타고 왔는데 어떻게 했다 했죠? 스스로 앉았을 때 뭐 뿅 소리를 냈다 그랬나요? 혼자 그랬대요. 혼자. 버스 혼자 타는데 아무도 없었는데. 네, 정말 너무 이제 습관이 된 거죠. 그런 효과 온 거예요. 맞아, 제가 앉을 때 또이? 소리였어요. 진짜 이거 또이? 또이.